안녕하세요! 구독과 좋아요! 좋아요! 구독과 좋아요 부탁드려요! 구독과 좋아요 좋아요 눌러주세요! iérere 치즈가 거의 다 먹어요 치즈는 매콤해요 치즈가 매콤해요 치즈는 매콤해요 치즈가 매콤해요 치즈는 매콤해요 이번엔 초콜릿을 찍어먹고 싶어요 초콜릿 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 아주 쫄깃쫄깃해요 엄청 쫄깃쫄깃해요 저는 한입에 먹어요 매운 게 너무 맛있어요 한입에 먹으면 더 맛있을까요? 정말 맛있어요 너무 맛있었어요 진짜 맛있어요 너무 맛있어서 먹으면 더 맛있을 거예요 너무 맛있어서 먹으면 더 맛있을거예요 반췄고 꽉 익은 킹킹 동생 가득 매운 마algam 매콤달콤해요 매콤달콤 fellow 좋아요와 함께 만나요